อีกนิดนึง เดี๋ยวเรื่องแม่ให้ฟัง เพราะเรื่องยายตวงก่อนให้ฟัง เอ้า มันเป็นรถจอดอยู่บนเครื่องบิน แม่ฉันนี่ ใจบุญสุนทานก็คือ ให้เงินบาทใดนี่ ตั๋วลูกสามสี่คน ตั๋วลูก โอ้ย มือถือก็เป็นแล้ว มิตรภาพ จะบาปว่าเนี่ย ว่าพื้นแม่ แม่ผมอ่ะ เพื่อนในเฟซนางมีแต่พระ มาแนะนำให้ข่อยฮู้จักกับพระผู้นั้นพระผู้นี้พี่น้อง พอข่อยไปบ้านนี่ เอิ้นพระมาหาข่อย หมู่เจ้าคิดเอา แม่ข่อยเป็นจังซั่น เดี๋ยวหลวงพ่อนั่นสิมาเด้อ อย่าฟ้าวกลับ หลวงพี่นี่สิมา อย่าฟ้าวกลับ แม่ข่อย พ่ออะไร มี บ่ พ่อเรา สู้แม่ใช่ไหม พ่อเราไม่สนใจ เราไปนาไปทงของเรา พ่อน่ะเป็นคนที่ชอบหาปูหาปลา ต่อให้ใช้เงินไม่เป็น อย่างไรก็ซื้อเหล้าขาวไว้ขวดนึงมาจากกงตอนแรก นี่คือพ่อพี่ไม่สนใจใคร พ่อพี่น้อยอายุเท่าไหร่ 80 กว่าแล้ว โอ้ หลายแล้วเด้ อายุเยอะทั้งคู่เลยเนาะ ผู้ใดเบิ่งเล่ากว่านี่ทั้งคู่ พี่เป็นลูกหลง เอาลูกเนาะ ลูกวัวหน่อยบ่ เป็นลูกหลง หมายถึงว่าแม่ ห่างกันเยอะ ห่างกับพี่สาวคนโตใหญ่ เอาพี่สาวคนโตเจ้า อย่าว่าเกือบ 50 60 เด้ 50 แล้ว โอ้ แต่งให้กัน แล้ววันนี้คือได้มาตกคำมาติดหน่อยป่ะนี่ เขาไม่จีบฉัน ใครจีบใครถามกันก่อน รู้จักกันได้ยังไงก่อน รู้จักกันได้ไง สองภาพ ก็เขามาอยู่ขอนแก่น เขารู้ เขาก็เป็นเพื่อนของแต้มสี ของเจมส์บอนด์ เขาเห็นพี่อยู่ร้านมานี้ เขาเลยมาตกหลุมรักพี่แค่นั้นแหละ แล้วก็เป็นข้าวอยู่ ไม่เห็นอยู่ ไม่เป็นเนี่ย เตรียมติ๊ก ให้ กูดังเนี่ย อะไรนะ เตรียมติ๊กต็อกแล้วคนอื่น ไม่ เขาบอกว่าเขากลัวพี่หมอโกรธ เออ แล้วไง ไป ไม่ เอฟซีเขาแค่กลัวพี่หมอโกรธ บ่ คันหมอแล้วสิโกรธ ข่อยสิไม่จังสิได้ติ แม่น โย พี่หมอไม่โกรธหรอก แล้วบ่โกรธดอก อยู่กันมา 16 ปีแล้ว เป็นซ้ำเป็นพาร์ทเนอร์ เป็นหมู่ เป็นนี่อยู่นำกันแล้ว โอเคบ่ บอกพื้นแม่ต่อก่อนนะ เอียงก็บอกพื้นแม่ต่อให้เราคราวหนึ่ง เราอยากบอกพื้นแม่เราครับพี่น้อง เราปูไว้แต่เมื่อวานหรอก แม่ข่อย เวลาข่อยกลับบ้านไปพี่น้อง สิโทรเอิ้นญาติพี่น้องของเรา มาทำท่าเด้ ทำท่าย่างผ่านเฮียนก่อน เพราะว่าข่อยอะเคยจุบ ข่อยเคยบอกไว้ว่า ยาย ไม่ใช่ว่าฉันน่ะ รวยแล้วฉันจะช่วยเหลือได้ทุกคนนะ คือคนใจดี แต่เราย่านเฮาด่า แม่ข่อยย่านข่อยด่า ก็สิโทรบอกว่า มื้อนี้เขาสิมาเด้อ มื้อนี้เขาสิมา ให้ย่างผ่านหน้าบ้าน เดี๋ยวเราเชิญตาเอิ้นมา มาหาเขา มาบอกเอาจังซี่น่ะ เออ นี่คือแม่ข่อยเป็นจังซั่น ก็คือว่า ข่อยไปน่ะ ข่อยโจ้ ข่อยเอาตรงนะ เวลาฉันกลับบ้านน่ะ ฉันจะไม่อยู่บ้านเลย ฉันจะรีบไปส่งลูก รีบหนีเลย เพราะว่าจักพระจักเจ้าพี่น้อง ก็เขามาที่นี่แล้วเขาแบบได้ไง ศักดิ์สิทธิ์คัก ศักดิ์สิทธิ์คัก อุ้ย นี่ศักดิ์สิทธิ์คัก ศักดิ์สิทธิ์คัก เบิ่งดวงให้แม่นี่ศักดิ์สิทธิ์คัก เรายังฝึกดวงอยู่สิ เขาบอกว่าแม่สิรวย สิมารวยในวิธีไหน ว่ามีการมีงาน กูถามแน่ นี่ เขาว่าแม่สิมีโชค ซื้อเลขงวดละเป็นหมื่น ก็เหมือนเจ้าแม่เลย แต่เข้าใจนะ แค่ไม่มีอะไรทำ ลูกสามคนตั๋วเงินนั้นลูกสุคน ได้เทื่อละสี่ห้าหมื่น เดือนหนึ่ง เดือนหนึ่ง เงินสระว่ายน้ำเก็บอีกเดือนละหมื่น เดือนหนึ่งหลายเงินหลายก็ ผอ. พอมีเงินปึ๊บเขาก็มาชวนเราไปธุดงค์บัดนี้ ไปแสวงบุญกุศล แสวงบุญ 3 มื้อ เหมือนเงิน 50,000 โทรมาตั๋วลูกบัดนี้ ขอลูกบัดนี้ ค่าไฟเด้อล่ะ ค่าประกันเด้อล่ะ ค่า อสม. เด้อล่ะ แม่ข่อย ข่อยกลับบ้านไปนี่เหลือเออเฮอเต็มเฮียนข่อยอยู่ จะว่าสำนักใดแน่ ว่ามันจะเปิดสำนักกรวิทย์หรอ สำนักมานิต พุทธสวย วัดพุทธมานิต คือ ไปว่าเดี๋ยวนี้พี่น้อง ข่อยกลับบ้านไปนี่เหลือเออเฮอนี่ จะวัดอีหยังแน่เนี่ย มองคิดภาพออกเลยนะสิ จะคิดภาพออกเลย บักหล้า หลวงพ่อบ้านนี่ กิ้วกิ้ว เดี๋ยวฟ้าวกลับเด้อ เพิ่นจะมีของดีให้ สิมีของดีให้ข่อยพี่น้อง พระเต็มรถกูอาญาอยู่สู จำว่าเราอยู่ยงคงกระพัน เราบ่ตายง่ายดอกพี่น้องเอ้ย ยันต์เราหลาย เว้ยดิ เราบ่ตายง่ายดอก เราอยู่ถ่ายซุมเจ้าได้ ซุมเจ้าฟังเหมือนซุมื้อนี่แหละ บักหล้า อันหลวงพ่อบ้านนี่ ของขลังเพิ่นหลายหลาย ของรักสมรักษาเพิ่นหลายหลาย มื้ออันนั้น มื้อวานแม่ไป แม่บอกว่า ลูกชายอันเฮ็ดธุรกิจโน่นนั่นนี่ เพิ่นอยากเอาของดีมาให้ พวาดของดีเรา กูกลับบ้านไปบ่มีหยัง 88 สำนักนั่งสับราบอยู่บัดนี้ กลัวแม่นกวน เอิ้นมาสันเพล เจอมารบกวนมาเหมือนที่บอก เออ ยังว่า โอ้ย แม่ฉันนัมเบอร์วัน ทองก่อนโทษแสงกำไรของพระเจ้าพะนะ ความหมาย รวมพระเจ้าไปเลย รวมพระรวมเจ้า ไม่เงี้ยเจ้านั่นแหละ เฟซบุ๊กกดไลค์เพิ่นมีแต่พระ ก็แกอยากให้ไปแบบอะไรนะ สวงสวรรค์ มีความสุขความสุข เนี่ย ต้อนพระมา เนี่ย สิ่งศักดิ์สิทธิ์ทั้งหลาย หลวงพ่อนี่ของดีเพิ่นหลายคักเด้ เพิ่นบ่ให้ไผเลยเด้ มีผู้ใดเข้าหาเพิ่นได้ง่ายๆเด้ เพิ่นบ่ให้ไผเลยเด้ แม่ไป เพิ่นได้เอิ้นแม่เข้าไปหา เพิ่นได้ทวงแม่ ว่าลูกเจ้ารวยบ่นี่พะนะ พระทวงแม่ฉันว่าลูกเจ้ารวยบ่นี่พะนะ ลูกเจ้ารวยแล้วต้องเฮ็ดบุญเด้พะนะ โอ๊ย รวยแล้วต้องเฮ็ดบุญ เออ ต้องบริจาคนะ บริจาคที่สุด เที่ยวหนึ่งชวนกูไปเบิ่งดวง ทวงกูคำแรกว่ากู อันมีเคราะห์พะนะ ซวยกูแต่งแก้พะนะ กูอยากหัวหลาย หัวแล้วเป็นหยัง เราคือบอกว่าเราบ่มักเบิ่งดวง ไม่อยู่เลย งัว ผมฟังนะ ผมเป็นคนไม่ใช่ไม่เชื่อนะ เชื่อแต่ไม่ลบหลู่และไม่ได้งมงาย ไม่เคยขึ้นบ้านใหม่ ไม่เคยว่าต้องหาฤกษ์รับรถโน่นนั่นไม่มี ไม่เคยเอารถไปเจิม คลินิกผมก็ไม่ได้ไปทำบุญ พนักงานอยากทำให้พนักงานทำไป ก็เหมือนกัน ผมเอาสะดวกตัวเอง ถูกต้อง เอาสะดวกตัวเอง เลือกสะดวกเจ้าของอีหลีเด้ บ่หลายๆคนน่ะ หลายๆคนยึดติดนำดวงอีหลีเด้ บ่ พอยึดติดกับดวงจนแบบว่า จนตัวเองล้มเหลวแหม งมงายโพด งมงายโพด ผมสิบอกเลยหมู่ อันผมสิบอกทุกคนเลยว่า อะไรนะ ธุรกิจ คันเฮ็ดธุรกิจแล้วบ่ไป ให้กลับมาเบิ่งเจ้าของ แม่นบ่พี่โน้ต เฮ็ด ฮะ มึงบ่งมงายดอก บักพาก มึงอะ มึงอย่าชวนกูไปบนพญานาค ไม่ อันนั้นน่ะทำแค่ อันนั้นน่ะแบบเราไม่ได้แบบบนแบบอันนี้เด้ เราแค่แบบว่าแบบ บนเล่น เออ เขาบอกเปิดตะกร้าสบู่ บอก วันที่ 9 นะครับ ตะกร้าสบู่เปิดวันที่ 9 9 โมงเช้า เออ ทำไมสบู่พวกเธอปังจังเลยวะ ก็เนี่ยยอดจะ แล้ว จะ ไม่ สบู่ปังมากเลยนะ สบู่ดานินอ่ะ เรื่องจริงไม่ได้พูดเล่นนะ จะ แล้วมันเกิดการ 100 ล้าน มันเกิด เอ้ย จะล้านก้อน มันเกิดการซื้อซ้ำแหม ใช่ สบู่โคตรหาไม่ได้สบู่ดานินนะ คนสิถาม คนอาบน้ำซุมื้อ กูบ่อาบ กูสิเขาหอมกู ให้เขาดมกู กูอิ่มแล้ว กูสิหนีแล้ว ไปพุ่น สูเล่นตัวเจ้าของ นำเราไป เฮาเป็นยูทูบเบอร์ โอ้ย เจ้าเป็นยูทูบเบอร์เด้ เจ้าเห็นบ่ มันย่ำคนย่างไปไสเขาสิถือกล้องย่างตุลุยตุลุยไปนำ อย่าขอบใจ อะไรนะ ดูแลบอส บักเบนมาขายของเราปืนคนมันนะ เออ บอกกล้วยเอ้ย มึงจะมาตายเนาะ เฮากะสิย่างมานี่ เฮากะสิย่างนำเพิ่นจั่งซี้ เนี่ยเขาสิย่างนำ เห็นบ่ ทุกอิริยาบถ นั่นมึงกำลังซ้อมเพิ่น ซ้อมกันอยู่พี่น้อง เขาส่งข้อความมาว่าถึงแล้วนะป๊าป๊า เอาคือสิฮอดแล้วแท้ เดี๋ยวถึงเราก็ต้องส่งข้อความบอกเหรอ ยัง พูดเล่น พูดเล่น ตกใจ ค่อนไป ค่อนไป จะรายงาน บ่แม่นนี่พี่น้อง เฮ็ดงานนำ มันต้อง พี่ต้องเช็คงาน ใช่ เพราะว่าแกน่ะไม่ค่อยไปทำงานไงพี่น้อง เรามาอยู่แต่นี่ สิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์ประจำค่าย เฟรม มึงคือนั่นตายเถอะ กูถามมึงนะ มึงคืออยู่ยืนแท้ ข่อยเฮ็ดบุญหลายเด้ หลวงพงหลวงพ่อนำข้างบ้านข่อย ข่อยเฮ็ดบุญเบิด ขายห้าหกเจ็ด เดี๋ยวกูเฮ็ดงานแป๊บนึงนะพี่น้อง เอ๊ะ เขากะไล่ออก บ่ไล่ดอก นะแม่น ตามเราคิดฮอดท่านเทพ นี่ละเทพทุกคน เทพเจ้าโนดเตะ เออ ใช่ ชื่อที่แกตั้งก็เหมือนนะ สบู่ใช้ดีจริงๆค่ะ เห็นไหม เรา สบู่ใช้ดี สบู่ใช้ดี แต่เซรั่มยังไม่เคยลอง สบู่ใช้ดี เด็กน้อยอยู่ในค่ายก็ใช้เบิด ได้ยินว่าสบู่มีซุกห้องน้ำ มีซุกห้องน้ ำ สบู่ดานิใช้ดี ใช่ ยังไม่มีหรอก เปิดตะกร้าวันที่ 9 นู่นแหละ เสียพญาโนดอันไลฟ์สดอาบน้ำอยู่ในอ่างให้ เออ แกต้องเปลืองตัวบ้าง แม่น มึงอย่าเอาดึงกูมาวิถีติ๊กต็อกเกอร์หรืออะไรเถอะ นี่ไงบิ๊กมาแล้ว สบู่ใช้ดีมากเลย บิ๊กไหน บิ๊กไหนมาเนี่ย อ๋อ เอ้ย เมื่อกี้มึงทำงานอยู่เลยนะนี่ เออ พี่น้อง ใช้ดีมาก ใช้น้ำมันขาว กดไปนะ ได้บ่ได้ อยากได้บ่อยากได้ก็กดให้แน่ ผมเมื่อยมื้อนี้ พี่น้อง ข่อยเมื่อย เมื่อย ข่อย คันบ่ว่าข่อยรับปากมันคิดถึงนะป๊าป๊า ผู้ใดพิมพ์วะ ปั้นนั่นล่ะ พิมพ์มันเล่นผู้เดียว ว่าเป็นเบนติ บ่แม่นดอก บักเบน ไม่ใช่เบนแอบพิมพ์เหรอ ไม่ใช่ ไม่ใช่ มันพี่น้อง ผมเอาตรงนะ การด่าคนนี่เป็นอะไรที่เหนื่อยมากเลยนะ เออ อยากเว้า เฮ็ดเว้าพื้นต่อแม่ คิดถึงพ่อพะนะ ฉันรักเขา เว้าพื้นแม่บ่ แม่ข่อยบ่หมุด เดี๋ยว ป๊า ขึ้นเครื่อง เดี๋ยวจะไป เอา เดี๋ยวว่าขึ้นแล้ว ฮะ เขากำลัง เครื่องดีเลย์ อ้าว แล้วจะทันไหมนี่ น่าจะต้องทันแหละ เพราะขึ้นคอนเสิร์ตมันขึ้นเที่ยงคืน เที่ยงคืนตี 1 อย่างงี้บอก วันนี้เล่นที่ไหนนะยา แป๊บนึงนะ ผมก็ไม่ได้เช็คเลย เธอ โอเคนะ โอ้ย บอกรักเขาหน่อยป๊าป๊า รักตัวนะหมาหมา โอ้ย หมี สูสองตัวนี่ สูมาแล้ว อุ้ย อุ้ย บอกผีถึงไล่เหรียญมึงเริ่มแล้ว นี่ก็ตบหัวกูดังอยู่นะ ก็ตบหัวกูพัวมันนึง เป็นตัวไอ้พี่น้อง บักเฟรมมันด่าข่อยเป็นตัวเลย โอ้ย บักผีไล่เหรียญมึง เขาก็หมั่นไส้แล้ว ขึ้น 4 ทุ่ม ขึ้น 4 ทุ่ม แล้วมาหวานกันหน้าไลฟ์ เอาขึ้น 4 ทุ่ม เอาเขาก็หยอกกัน เขาก็เออ ก็รักนะ ดูแลตัวเองดีนะ เทคแคร์นะ เซฟไฟท์นะ หวานมาก ต้องมีผู้หวั่นไหวบ้างแล้วแหละ หวั่นไหว หวั่นไหวไหมคะ ข่อยสิมาหวั่นไหวกว่า 40 ปีแล้ว ต้องถามเขา เราก็ ต้องถาม เดี๋ยว เดี๋ยว เธอต้องไปถามน้องเธอบ้างว่าเขาหวั่นไหวไหม เธอมาถามแต่ฉัน แต่เรา เขาเป็นอินฟลูเอนเซอร์นะ เขาเป็นอินฟลูเอนเซอร์นะ เขาจะหวั่นไหวไหมล่ะ เธอดูหน้าแกแบบแดงมากเลยเนี่ย ไม่ มันเป็นฟิลเตอร์หรือเปล่า ไม่ เนี่ย หน้าเนี่ย เดี๋ยวบรรยายจากหน้าจริงเนี่ย หูแดงหรือเปล่า หูแดง เอา คือแดงเขาอีเดียว กำเข่ากำเข่าเป็นงูเขียวตอดพี่น้อง หน้าข่อยแหล่เข่ากำเข่ากำเข่า เอ้า ทำไม มันเป็นงูเขียวตอดย้อนกูใส่ด้านนิกนี่ล่ะ กูศูนย์ เขาบอกว่า 40 ปีก็มีหัวใจ บอสบิ๊ก บอสบิ๊กบอกหวั่นไหว เพิ่นหนักใจมากกว่า เบนซ์ เบนซ์ค่ะ เฮ้ยหยัง เบนซ์บอกว่าบอสบิ๊กบอกหวั่นไหว เพิ่นหนักใจมากกว่า โอ้ยบักควาย มึงคือฮักกูฮักแท้บักเบนซ์ บักเอ้ย บักผีไล่เลียน มึง เอา คือไม่คือจังเมื่อกี้ มึงนี่ มึงลองเจอคนอย่างกูบักเบนซ์ เจ้ากรรมนายเวรมึงอ่ะ มาในรูปแบบของบอสโนดบอสดาก มึงกับกูอ่ะ กูบอกเลยบักเบนซ์ กูจะไล่จองล้างจองผลาญมึงทุกภพทุกชาติไป กูว่าแม่นบอสโนด กูว่าแม่นบอสโนด กูคือพญาแสนสิรินาคราช กูจะส่งลูกน้องกู พญาอยู่เสือ อัครา อัครานาคราช ไปฆ่ามึง กูแม่นบอสโนด กูแม่นบอสโนด กูคือพญาแสนสิรินาคราช เดี๋ยว ฮะ พญาอยู่เสือ อะไรเมื่อกี้พี่เป็นอะไรเหรอ เฮ้ยเรื่องเมื่อกี้พี่เป็นอะไร สิงหรือเปล่า ถืกสิงบ่ เฮ้ย ผีปู่ผีย่าจะมาสิงหรือเปล่า เฮ้ย ไม่น่าจะรู้ตัว กูหันไปข้างหลังกูแม่นผีปู่กูนำมา บักพากมึงเอ้ย เฮ็ดนั่งอยู่โตดโหมด ซอบบุ๋มกับเจ้าแม่นอีหยังเนาะ จักจับฉากได้อีหยังเนาะ โอ้ย กูไม่ได้โตนซอบบุ๋มแท้ กูบอกแล้วนี่แหละ เห็นบ่ เวลาไปสอยดาวน่ะ